こんにちは。私は박지영と申します. 이 시간 부끄럽고 연약한 모습조차도 소중하게 여겨주시는 하나님의 은혜를 나누고자 합니다. この時間恥ずかしくて弱い姿へも大切にしてくださる神様の恵みを分かち合いたいと思います。 제 신앙생활은 그저 부모님께 칭찬받기 위한 수단에 불과했었습니다. 私の信仰生活はただ両親に褒められるための手段に過ぎませんでした。 그래서 교회 아동부 대표로 찬양대회도 나가고 찬양팀으로 봉사도 했지만 하나님을 잘 알지 못했던 저에게 이 모든 상황은 부담으로 다가왔습니다. そのため教会の子ども部で代表として賛美大会に出たり賛美チームとして奉仕もしていましたが、神様をよく知らなかった私はその全てが重荷に感じられました。 이 부담감이 커지다 보니 예배의 자리를 사모하지 않게 되었고 하나님의 존재를 잊은 채 살았습니다. その重荷が大きくなるにつれ礼拝を慕う気持ちも薄れていき、神様の存在を忘れてまま生きていました。 고등학교 2학년이 되던 해에 교회에서 필리핀 선교사님을 만나게 되었습니다. 高校2年生の時、教会でフィリピンの宣教師に出会いました。 그 선교사님은 중고등부 학생들의 영적인 성장과 저희가 계속해서 기도하도록 도전해 주셨습니다. その宣教師は私たちに中高生の霊的成長のために祈るよう励まし続けてくださいました。 그래서 저는 선교사님의 모습을 닮고 싶다고 생각하게 되었습니다. それで私はその宣教師のようになりたいと願うようになりました。 그리고 선교사님께서 세상과 구별되지 못한 삶을 살며 방황하던 저에게 큰 사랑을 표현해 주셨고 참된 제자의 삶이 무엇인지 본을 보여주시며 수련회에 함께 가자고 말씀해 주셨습니다. そして用と区別できずしまよっていった私にその宣教師は大きな愛を注いでくださり、真の弟子の神様の弟子として生き方を見せてくださり、修練会に一緒に行こうと誘ってくださいました。 가고 싶은 마음이 없었지만 꼭 와달라고 매일 연락하시는 선교사님의 열정을 이기지 못해 수련회에 참여하게 되었지만 예배에 집중하지 못했습니다. 行きたい気持ちはありませんでしたが、毎日のように連絡してくださるその情熱に押されて修練会に参加しました。しかし礼拝に集中することはできませんでした。 하지만 선교사님은 그런 저를 끌어안고 눈물로 기도해 주셨고 이 계기를 통하여 저의 삶과 신앙생활은 부모님께 칭찬받기 위한 수단이 아니라 하나님께 칭찬받는 제자가 되기 위해 노력하는 모습으로 변화되었습니다. それでも宣教師は私を抱きしめて涙で祈ってくださいました。この出来事を通して私の信仰は両親に褒められるための信仰ではなく、神様に喜ばれる弟子になることを目指すように変えられました。けれどもその変化は長く続きませんでした。 그러나 그 변화된 모습이 오래 가지는 못했습니다. 대학생이 된 저는 또다시 세상의 발을 담그게 되었습니다.
大学生になった私は再び世に足を踏み入れてしまいました。乱れた生活を送っていた私に 방탕한 삶을 살고 있는 저에게 하나님은 CCC라는 공동체를 허락하여 주셨고 다양한 활동들을 통해 저를 훈련시키셨습니다. その生活を送っていた私に神様は CCC というクリスチャンのサークルを与えてくださいました。さまざまな活動を通して私を訓練を受けました。 처음 보는 교회 공동체가 흘려보내던 알 수 없는 사랑들로 하나님의 사랑을 공동체 안에서 느끼게 하셨습니다. 初めて見た教会の行動体の中で理由もわからない愛を感じ、その中で神様の愛を知ることができました。 작년 겨울 금식 기도 수련회에서 저는 하나님의 주권을 인정하고 나의 목숨 바쳐 하나님께 순종하겠다고 고백하였습니다. 昨年の冬断食祈祷主練会で私は神様の主権を認め命をかけて従うと告白をしました。 이렇게 저의 삶에 역사하시는 하나님을 통하여 현재 저는 놀라울 만큼 저를 너무 똑 닮은 두 명의 제자를 양육하고 찬양팀에서 워십으로 섬기며 하나님께 영광을 돌리고 매일 말씀을 묵상하고 기도하며 하나님과 더 가까이 교제하는 삶을 살고 있습니다. 今私は驚くほど私に似た2人の弟子を育てながら賛美チームでワーシップを担当し神様に栄光を期し毎日御言葉を黙想し祈りながら神様と親しく交わりは生活を送っています。 또한 하나님이 사랑하시는 일본 땅에 저를 보내주셔서 이곳에서 복음을 전하기 위해 힘쓰고 있습니다. また神様が愛しておられる日本の地に私を送れてくださり、この地で福音を伝えるために励んでいます。 하나님은 매 순간 넘어지고 일어서기를 반복하는 저를 통해서도 일하시고 계심을 느끼고 있습니다. 神様は何度もつまずいては立ち上がる私を通しても働いておられることを感じています。 히라가타 성도 여러분, 우리가 주님 없이 살아갈 수 없음을 인정하고 삶의 주인은 예수 그리스도임을 고백하는 삶을 살 때 하나님은 성도님들을 통해 일하실 것입니다. ひらがたの教会の皆さん、私たちは主なしでは生きられないことを認め、人生の主人イエス・キリストと出会うと告白していきましょう。 샤로무 카미사마와 아나타오 아이시테 오라레 아나타노 타메니 오도록 구베키 고키 가쿠오 오모치 데스. 아리가또 고자이마스. こんにちは。私は CCC で奉仕している김의지と申します。 저를 인도하신 하나님에 대해 나누고 싶습니다. 今日は私を導いてくださった神様の恵みを分かち合いたいと思います。
저는 크리스천 가정에서 태어나 복음을 듣게 되었습니다. 私はクリスチャンホームで生まれ、幼い頃から福音を聞く環境にありました. 어릴 적에는 부모님을 따라서 의무적으로 교회에 다녔습니다. 小さい頃は両親について行くようにして義務的に教会に通っていました. 교회를 다니며 계속해서 들어왔던 이야기는 하나님께서 저를 사랑하신다는 것이었습니다. 教会で何度も聞いたのは神様は私を愛しておられるというメッセージでした. 그 사실이 너무 기뻤지만 하나님의 말씀대로 행하지 못하는 제 모습을 보게 될 때마다 하나님께서 저를 버리실 것 같다는 불안과 걱정에 사로잡혔습니다. その事実を知ってとっても嬉しかったのですが、神様の御言葉に従えない自分を見ては神様はこんな私を見捨てるのではないかと不安と恐れにとらわれていました. 그러던 중 가게 된 수련회를 통해 예수님 안에 있는 예수 안에 있는 하나님의 사랑에서 우리를 끊어낼 수 없다라는 하나님의 말씀을 듣게 되었습니다. 그 말씀을 통해 예수님을 인격적으로 경험하게 되었습니다. そんな中、ある修練会に参加することになり、イエス・キリストにある神様の愛から私を引き離すものはないという約束を体験しました. 하지만 수련회 이후 영적인 훈련의 기회와 조건이 충분하지 않았습니다. しかしその修練会の後には霊的訓練を受ける機会や環境が十分ではありませんでした. 영적인 훈련을 필요로 했던 제게 하나님께서는 대학교 입학 후에 CCC를 만나게 하셨습니다. 神様は霊的な訓練を必要としていた私に大学で CCC を出会うことを出会いを与えてくださいました. CCC에서 말씀과 기도를 통해 하나님과 교제할 수 있는 훈련을 받았습니다. CCC では御言葉と祈りを通して神様との交わりを学び訓練を受けました. 하나님의 말씀과 그 말씀대로 순종하는 여러 지체들을 통해서 하나님의 사랑을 느낄 수 있었고 그 사랑으로 영혼들을 사랑해야 함을 또 그렇기에 그들에게 복음을 전해야 함을 깨닫게 되었습니다. 御言葉に従って生きる兄弟姉妹を通して神様の愛を実際に感じるようになり、その愛で人々を愛し、だからこそ彼らに福音を伝えなければならないという使命を心に受け止めました. 복음을 전하는 것, 또 복음으로 세상을 바꾸는 것이 제 소망이 되었습니다. 그렇게 저는 간사의 삶을 두고 기도하게 되었고 하나님께서는 저에게 이렇게 말씀해 주셨습니다. 福音を伝えること、福音によって世界が変わること、それが私の願いとなりました。それで私はキャンパススタッフの人生について祈るようになりました。すると神様は私に御言葉をいただきました。その御言葉が今日のヨハネの福音書21章15節から17節ですけど、17節の御言葉を読みます。まず韓国語で読みます。세 번째 이르시되 요한의 아들 시몬아 네가 나를 사랑하느냐 하시니 주께서 세 번째 네가 나를 사랑하느냐 하심으로 베드로가 근심하여 이르시되 주님 모든 것을 아시오매 내가 주님을 사랑하는 줄을 주님께서 아시나이다. 예수께서 이르시되 내 양을 먹이라. 예수와 산도의ペテロにヨハネの子シモンあなたは私を愛していますかと言われた。ペテロはイエスが3度目もあなたは私を愛していますかと言われたので心を痛めてイエスに言った。主よ私はすべてをご存知。主よあなたは
全てをご存知です。あなたは私があなたを愛していることを知っておられます。イエスは彼に言われた。私の羊を飼いなさい。이 말씀을 통해 깨달은 것입니다. 어린 시절 저는 제가 하나님을 사랑한다고 굳게 믿고 있었습니다. この御言葉を通して私が気づかされました。幼い頃私は神様を愛していると思っていましたが저는 말씀을 읽지도 않았고 기도하지도 않으면서 하나님을 사랑한다고 했습니다. 그땐 교회에 가서 예배만 드리면 하나님을 사랑하는 것이라고 생각했던 것 같습니다. 御言葉を読まず祈らずただ教会に行くだけで神様を愛していると思っていました. 하지만 하나님을 사랑한다고 하면서 정작 하나님을 고백해야 할 때, 또 말씀대로 살아가야 할 때, 또 하나님을 의지해야 할 때 하나님을 부인했던 저에게 질문하셨습니다. でも本当に神様を愛するとは神様を証ししながら伝えながらなければならないとき御言葉に従っていけなければならないとき神様を信頼しなければならないときに私が神様を否定していました否定ことに気づかされました 너가 나를 사랑하느냐 그 질문에 저는 주님께 다시 한번 제가 주님을 사랑합니다 라고 주님을 사랑합니다. 이제 주님을 사랑하는 자답게 살겠습니다. 라고 고백하게 되었고 주님께서 양을 먹이고 치는 삶을 살아가는 간사로 부르셨음을 확신하게 되었습니다. 神様はそんな私にあなたは私を愛するのかと質問に私は神様を愛しています。これから神様の愛する者として生きていきますと告白しました。この御言葉によって私は主の羊を養い導く働きへと勝れたことを確信しました。 그래서 저는 학생들에게 영혼의 양식인 말씀을 먹이고 옳은 길로 가도록 가르치는 삶을 살고자 결단하게 되었습니다. そのようにして私は学生たちに御言葉という霊の糧を与え正しい道へと正しい道へと導く人生を送ることを決断しました. 하나님의 인도하심으로 현재 간사로 사역한 지 2년이 되어 갑니다. 神様の導きによって今奉仕を始めて2年が経とうとしています. 이 시점에 캠퍼스의 리더로 필요한 성품과 지혜, 능력의 부재, 매일 주님 앞에 온전하지 못하여 죄에 허덕이며 넘어지고 다시 일어서기를 반복하고 있습니다. その中で私はリーダーに必要な人格や知恵、力の足りなさ、また主の前にいつも正しく立てず、罪に倒れては立ち上がる日々を送っています. 그럴 때마다 하나님께서는 오직 성령의 능력만이 능력이 됨을 깨닫게 하시며 하나님 앞에 엎드려지게 하셨습니다. そのような私に神様はただ聖霊の力だけが本当の力だと教えてくださいます。そして毎日神様の御前にひれ伏すように導いてくださっています. 이렇게 저는 하나님의 인도하심을 매 순간 느끼며 살아가고 있습니다. このようにして私は神様の導きを感じながら生きています. 사실 간사를 결단하게 된 가장 큰 상황이 일본 선교였습니다. この CCC の責任を担おうと決心した動機がですね、日本に宣教したいという動機だったんです。 학생들을 향한 마음도 있었지만
일본 선교를 하는 가운데에 정말 모든 사람에게 하나님의 복음이 필요하다라는 것을 깨닫게 되었습니다. 学生の世話をしたいという思いもあったんですけど、全ての国の人たちに福音を伝えたいという思いが強くなったんですね。 그래서 간사로 결단하게 되면서 캠퍼스 간사가 되면 또 여름방학, 겨울방학에 이렇게 단기 선교를 올 수 있다라는 것이 또 캠퍼스 간사의 길로 가게 된 것도 있습니다. この CCC の幹事になったら海外宣教に行けるんですね。そういう道があるということで、この幹事の役割を担ったというか引き受けたということがありました。 사실 더 구체적으로 말하면 정말 그 인도하신 가운데 간사로 인도되어지는 가운데 정말 많은 하나님의 간섭이 있으셨습니다. 導かれ方が非常に言葉では難しいんですけど、主がそのように具体的に一つ一つ導いて海外選挙に出かけるように主はしてくださいました。 그래서 지금 현재 아까도 나눴던 것처럼 계속해서 넘어지고 무너지고 하지만 실수하기도 하지만 その過程で倒れたりつまずいたり失敗したりすることの連続でしたけれども 그런 모든 순간을 통해서 하나님께서는 저에게 중요한 것이 무엇인지 올바른 것이 무엇인지 가르쳐주고 계십니다. その逆に失敗があったがゆえにその度ごとに私は主がいろいろな教訓を与えてくださったんですね。 그래서 여전히 부족하지만 앞으로의 저의 삶에 신실하게 인도해 주시고 저를 하나님의 사람으로 빚어가실 그 하나님을 기대하고 있습니다. その過程で私が鍛えられて、失敗を振り返るよりもこれから主がどんなふうに私を成長させてくださるのかという期待の方がどんどん大きくなっているということが事実です。 그래서 여기 계시는 성도님들 역시 어떠한 삶을 살고 계시는지 또 어떤 인생의 어려움이 있으신지 저는 알 수 없으나 하나님은 다 알고 계십니다. 私だけではなくて皆さん一人一人も同じ経験をしていらっしゃると思います。今どんな失敗やつまずきの中にあるか私には分かりませんけど、イエス様は皆さんのことを全てご存知だということです。 하나님께서는 여기 계시는 모든 분들을 창조하셨고 선하게 인도하고 계심을 확신하며 살아가셨으면 좋겠습니다. ここにおられる一人一人を主が作ってくださって、そしてその愛して今導いていらっしゃるっていうことを本当に信じてほしいんです。 고난의 길에 있으시더라도 그 가운데 일하시는 하나님을 함께 봅시다. 우리는 하나님 안에서 한 가족이고 함께 부름받은 동역자입니다. 今どんな苦しみの中にある方も主が必ずその苦しみを通して主の愛を気づかせてくださる。本当に私たちは主にある同労者であり家族であるということをぜひ信じてください。 이렇게 다른 나라에 있지만 그래도 하나님 안에서 한 가족이기에 저 역시 성도님들을 위해 계속해서 기도하겠습니다. 그래서 하나 된 우리가 하나님 나라에서 또 함께 볼 날들을 기대하며 열심히 함께 달려가길 소망합니다. 国は違うし民族は違いますけれども主にあって同じ、天国の市民として、共に祈り合って支え合って、頑張っていきましょうというメッセージです。はい、神様はあなたを心から愛しておられ、あなたの人生のために素晴らしい計画を持っておられます。そして今この主間も、休まず誠実に導いてくださっています。ありがとうございます。昨日の、イベントがとても祝福されてですね、参加されなかった方は本当に残念でした。
私こうまた今回もいろんなチャレンジを受けたんですけど、ひじさんがいつも間違える。ひじさんが始まって2時から始まって4時までね、いろんな楽しいプログラム、本当に笑いあり多分今日元気ないのは昨日疲れたんじゃないかな、ね、本当にもうエネルギッシュで踊りと歌とまたこうスキットとかすごい準備をして、披露してくれたんですけど、ひじさんがいないんでどこに行ったんだろうって最初から最後までいなかったんですね。で何をしてたと思います？この上でチヂミを焼いてたんです。でそれ終わったら持ってこられてみんなで分かち合った。だからこうなんかその姿を見ながら、ああすごいな。で皆さん来られた時にこう一人一人メンバーがこう相手にしてですね、話をしてこう心をね開くように導いてる姿を見て、すごい訓練を受けてるなと思って感動いたしました。まあ私にとってもこの選挙はチャレンジだったんですけど、与えていただいた御言葉、今もう一度皆さん聖書を持ってたら開いてみてください。ヨハネの21章の15節。彼らが食事を済ませた時、イエスはシモン・ペテロに言われた。ヨハネの子シモン、あなたはこの人たちが愛する以上に私を愛していますか？ペテロは答えた。はい、主よ、私があなたを愛していることはあなたがご存知です。イエスは彼に言われた。私の子羊を飼いなさい。3回も聞かれたんですね。皆さんにイエス様は聞かれていますね。今、私を愛してますか？そのように聞ける人ってなかなかいませんよね。皆さんどういうふうに答えますか？心から愛してますって言えますか？これすごいチャレンジですよね。イエス様はそう聞けるっていうことは私たちを愛していらっしゃるんです。皆さんの応答が、私たちの応答が問われているわけですね。3回も聞かれたということですよ。本当に愛してますかっていうことですよね。言葉は何とでも言えますけど、本当に愛してますかって聞かれた時に私たちの正体が現れるし、生き方が問われていきます。はい、私があなたを愛していることはあなたがご存知です。ペテロがすごいね。ペテロは本当に愛してたんですよ。そしてイエス様は私を愛してくださっていることを知っていたんです。裏切ったけど、見捨てたけど、でもペテロはイエス様を愛していたんですね。でそのことをペテロは知っているんだけど、イエス様も知っていますっていう。そこが今回教えられたことの一つ。あなたは私があなたを愛していることを知っているはずです。知っています。そのことを確認してくださったんです。私は本当にイエス様が愛してるんだということをイエス様は私に確認させたいんだなと。そうすると彼女が言ったように、じゃあどういうふうに生きるんですかということ。私を愛するということはどういうふうに生きるということですか。それを証明するということ。それが一人一人問われるわけですよね。私たちが同じです。問われています。でまたここで教えられたもう一つのことは、私の羊を飼いなさいと、牧しなさい。もし私を愛しているというならば、私の羊を牧しなさい。 CCC のメンバーを愛しなさい。枚方教会のメンバーを本当に愛して牧会しなさいって私に語ったんですよ。
イエス様の羊だっておっしゃるんですね。それがあなたが私に対する愛の応答ですよ。励ましてくださってとても力をいただきました。